హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో చూడండి 15 లీటర్ల ఆయిల్ క్యాన్ వేస్ట్గా ఉంటుంది కదా, మీరు పడేసేదాన్ని మనం యూస్ఫుల్ ఐడియా, క్రియేటివ్ ఐడియాస్ లాగా మనం చేద్దాం. ఈ వీడియోలో చాలా ఈజీ అండి. ఈ విధంగా ట్రై చేయండి, మీకు డెఫినెట్గా యూజ్ అవుతుంది. ఎవరైనా మీరు పక్షులు పెంచే వాళ్ళకి చాలా యూస్ఫుల్గా ఉంటుంది. ఎలా చేయాలని చూపిస్తాను, ఆ విధంగా చేయండి. ఓకే ఫ్రెండ్స్, ఇలాంటి క్రియేటివ్ ఐడియాస్ నేను చాలా చేస్తూ ఉంటాను. ఫస్ట్ సార్ నా వీడియో చూస్తే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, చూస్తుండండి. ఇది 15 లీటర్ ఆయిల్ క్యాన్ ఇది. ఓకేనా, ఇది అయిపోయింది ఖాళీ. ఇది చూడండి, మనం దీన్ని ఏం చేయాలంటే ఇక్కడ కట్ చేయాలి. మనం దీన్ని కట్ చేసేదానికి ఇక్కడ మనకు ఇక్కడ ఈ స్టెప్ ఉంది కదా, చిన్న స్టెప్. ఈ స్టెప్ మధ్యలో ఇక్కడ కట్ చేయాలి, సైడ్లో ఈ విధంగా. ఓకేనా, ఈ స్టిక్కర్ ఉంది కదా, ఈ స్టిక్కర్ అనుకోండి, ఈ విధంగా ఇక్కడ కట్ చేయాలా. మనం కట్ చేసేదానికి 4 వస్తువులు కావాలా. చూడండి, ఒక చాకు తీసుకోండి, ఒక సుత్తి తీసుకోండి, ఆ తర్వాత ఒక స్క్రూ డ్రైవర్ తీసుకోండి, నార్మల్ డబ్బాది. మళ్ళీ కటింగ్ ప్లేట్ తీసుకోండి, 4 కటింగ్ దిస్ సైడ్, యూ షేప్. ఈ స్టెప్ కదా, స్టెప్ లోపల స్మాల్ కట్స్. ఫ్రెండ్స్, ఈ విధంగా మనం కట్ చేసుకోవాలి. చూడండి, ఈ విధంగా కట్స్ వేసిన తర్వాత చాలా ఈజీగా మీరు ఈ విధంగా పనుకోబెట్టిన చాకుని ఈ విధంగా కట్ చేయొచ్చు. ఫ్రెండ్స్ చూడండి, ఈ విధంగా మనకు 4 కట్స్ కావాలా. ఈ విధంగా యూ షేప్లో చూడండి, ఈ విధంగా చాకు తీసుకోండి, పొడుగున్న చాకు, ఇది కోసుగా ఉండాలా. ఈ విధంగా కట్ చేసేటప్పుడు ఏళ్ళు కట్ అవుతాయి, కొంచెం జాగ్రత్తగా చేయండి. మీరు ఏదైనా హ్యాండ్ గ్లౌజ్ అయినా వాడండి. ఓకే, ఈ విధంగా చూడండి, చిన్న చిన్న హోల్స్ వేసుకోవాలి మనం. ఈ విధంగా కట్స్ ఇక్కడ మన హ్యాండిల్ ఈ విధంగా ఇక్కడ మనం కట్ చేయాలి. పైన ఇట్లా యూ షేప్ కట్ చేయాలా, కింది సైడ్ ఇది కట్ చేయకూడదు. ఓకేనా, ఇట్లా యూ షేప్ కట్ చేయాలా. ఈ విధంగా కట్స్ వేసాం కదా, దీన్ని మనం లెవెల్ చేయాలంటే చూడండి, ఈ విధంగా కత్తి పెట్టండి. ఆ తర్వాత ఈ విధంగా కొద్దిగా డౌన్ చేయండి, డౌన్ చేసి ఈ విధంగా కిందికి కొట్టండి. ఇట్లా కిందికి కొడితే కరెక్ట్గా లెవెల్గా సెట్ అయిపోతుంది. ఈ విధంగా మనం 4 పక్కల హోల్ వేసుకోవాలి. ఈ విధంగా కట్ చేసుకోవాలి యూ షేప్లో. ఇక్కడ కూడా సరే కదా, ఇక్కడ కూడా విధంగా బయటికి తీసుకొని దీన్ని కొంచెం బెండ్ చేసుకుని ఈ విధంగా బెండ్ చేసుకున్న తర్వాత ఇక్కడ ఈ కొనలు ఉన్నాయి కదా, ఇవి తెగుతాయి. దీన్ని మనం కొద్దిగా లెవెల్గా చేసుకోవాలా. ఇది కూడా కొద్దిగా సరి చేసుకోవాలా. ఫ్రెండ్స్ చూడండి, ఒక చెక్క తీసుకోండి, ఏదైనా సరే ఈ విధంగా కింద పెట్టుకోండి లెవెల్గా. ఆ తర్వాత లెవెల్గా ఈ విధంగా చూడండి ఫ్రెండ్స్, ఈ విధంగా చదునుగా చేసుకోవాలి మనం లెవెల్గా, ఏమైనా కటింగ్ సరిగ్గా లేకపోయినా కూడా. ఆ తర్వాత ఇక్కడ మన సైడ్గా సరి లేకపోతే దీన్ని కూడా ఈ విధంగా కొంచెం బెండ్ అయినా కూడా తీసుకోవాలా. ఈ విధంగా కటింగ్ ప్లేట్తో లెవెల్ చేసుకుంటూ ఇవన్నీ సెట్ అయిపోతాయి. మనం లెవెల్ చేసుకున్న తర్వాత ఈ విధంగా ఫ్లాట్ చేసుకోండి మీరు. ఈ విధంగా ఫ్లాట్ చేసుకున్న తర్వాత అన్ని షీట్లు ఈ విధంగా చేసుకోండి మీరు మొత్తం. ఈ షీట్ ఇక్కడ పైన మనకు పై సైడ్ ఇక్కడ చిన్న హోల్ వేసుకోవాలా. ఈ విధంగా సెంటర్లో వేసుకోండి, చిన్నది వేసుకోండి. ఈ విధంగా ఇక్కడ వేసిన తర్వాత కరెక్ట్గా ఇక్కడ ఇంకోటి వేసుకోవాలా. మీరు ఇదే విధంగా 4 షీట్లకు కూడా మీరు చూడండి, ఈ విధంగా మీరు 4 షీట్లకు కూడా మీరు హోల్స్ వేసుకోవాలా. ఈ విధంగా హోల్స్ వేసిన తర్వాత దీన్ని ఏం చేస్తారంటే ఈ విధంగా ఫోల్డ్ చేయాలి. మీరు ఒక బాక్స్లా తయారు చేయాలా. చూడండి, ఈ విధంగా మనం కొద్దిగా ఫోల్డ్ చేసుకుంటా ఈ విధంగా ఒక బాక్స్లా తయారు చేయాలా. వంకర టింకర్ లేకుండా కరెక్ట్గా పెట్టుకొని నీట్గా ఉంటుంది. ఒకసారి చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం ఫ్లాట్గా చేసి ఇక్కడ మనం చిన్న హోలే వేసుకోవాలా. ఈ విధంగా మొత్తం మీరు చేసుకోండి. ఈ విధంగానే 4 పక్కల కూడా ఈ విధంగానే ఫోల్డ్ చేసి ఈ విధంగా మీరు చేసుకోండి, చాలా ఈజీగా. చూడండి, ఈ విధంగా ఫోల్డ్ చేసి మీరు మొత్తం ఈ విధంగా 4 పక్కల కూడా ఈ విధంగా చేయాలా. ఓకేనా, ఆ తర్వాత ఈ విధంగా మనం హోల్ వేసుకోవాలా. బైండింగ్ వైర్ దీన్ని కట్టాలి కొద్దిగా.
ఫ్రెండ్స్ చూడండి, ఈ విధంగా కొన్ని 4 కట్ చేసుకోండి. ఈ విధంగా కొద్దిగా పొడుగ్గటి ఈ విధంగా బైండింగ్ వర్క్ తీసుకోండి. తీసుకున్న తర్వాత దీన్ని కొద్దిగా ఈ విధంగా చుట్టేయండి. పైన ఒక హోల్ వేసాం, ఆ హోల్లో ఈ విధంగా తీసుకొని దాన్ని ఈ విధంగా చుట్టేద్దాం. ఈ విధంగానే మీరు 4 పక్కల కట్టుకోవాలా. కొద్దిగా ఈ విధంగా 4 పక్కల మీరు కమ్మిని ఈ విధంగా సెట్ చేసుకోండి. ఈ విధంగా తయారు చేసుకొని చూడండి. దీంట్లో ఆయిల్ ఉంటుంది మధ్యలో. ఈ విధంగా ఆయిల్ని క్లీన్ చేయండి. ఓకేనా, ఈ విధంగా క్లీన్ చేసేయండి బాగా. ఫ్రెండ్స్ ఆ తర్వాత మనం కొద్దిగా బియ్యము పక్షుల కోసం కొద్దిగా ఈ విధంగా వేసేయండి. ఈ విధంగా ఏదైనా పప్పు ఉంటే పప్పు కూడా వేయండి, మీ ఇష్టం, ఏదైనా వేయచ్చు మీ ఇంట్లో ఉండేది. ఈ విధంగా మీరు సైడ్లో వేసి పెట్టండి. మీ ఇంట్లో కోళ్ళు ఉన్నా కూడా వాటికి ఆహారంలా ఉంటుంది. ఎండాకాలం చాలా ఇబ్బంది పడతాయి. ఈ విధంగా తయారు చేసి వేయండి. ఫ్రెండ్ ఆ తర్వాత కొద్దిగా వాటర్ తీసుకోండి. వాటర్ ఈ విధంగా మధ్యలో వేసేయండి. మధ్యలో వేసేస్తే పక్షులు వచ్చినప్పుడు తాగేదానికి బాగుంటుంది. ఈ విధంగా వాటర్ వేసేది మధ్యలో ఈ విధంగా వాటర్ వేస్తే తాగేదానికి బాగుంటుంది. పక్షులకు ఏదైనా చిన్న చిన్న పిట్టలు, పౌరళ్ళు ఏదైనా వచ్చినా కూడా ఈ విధంగా కొద్దిగా ఆహారం వేసేయండి. ఎండాకాలం కొద్దిగా వేస్తే అంటే వాటికి ఆహారం దొరకకపోవచ్చు. ఈ విధంగా మనం హెల్ప్ చేయాలి కొద్దిగా. ఫ్రెండ్స్ ఈ విధంగా మీరు ఏదైనా పైన కుక్కీ తగిలిచ్చేయండి. ఈ విధంగా చూడండి, ఈ విధంగా సెట్ చేస్తే ఏదైనా చిన్న చిన్న పిచ్చుకలు, పౌరాలు కానీ ఏదైనా సరే వాటికి ఆహారం ఇదే మధ్యలో వాటర్ ఉంది. ఈ విధంగా సెట్ చేసేయండి. మీరు ఏం లేదు, ఈ విధంగా సెట్ చేసి మీరు వారానికి ఒకసారి అయినా ఈ విధంగా ఫుడ్ మారుస్తూ ఉండండి. కొద్దిగా వాటర్ మీరు అప్పుడప్పుడు చేంజ్ చేస్తూ ఉండండి. అంతే, చాలా సింపుల్. ఈ విధంగా మీరు కుక్కీకి తగిలిచ్చే చాలా ఈజీ. ఈ విధంగా మీరు పక్షులు హెల్ప్ చేయాలంటే చేయొచ్చు, మీ ఇష్టం. మీకు రెస్పాన్స్ ఏమైనా ఉంటే అసలు చిన్న చిన్న పక్షులు, చిన్న చిన్న పిట్టలు ఉంటాయి కదా, అవి కనపడడం లేదు, అంతరించిపోతున్నాయి. వాటిని కాపాడడానికి ఈ విధంగా చేయొచ్చు. చూసారు కదా ఫ్రెండ్, ఈ విధంగా చాలా ఈజీగా తయారు చేసుకోవచ్చు. ఎండాకాలం పక్షులకి నీళ్ళు అవసరం, ఫుడ్ కూడా అవసరం, చాలా కష్టపడుతుంటాయి. ఇలా తయారు చేసి మీరు హెల్ప్ చేయాలంటే చేయొచ్చు. లేదా మీకు ఇంకా ఐడియా ఉంటే ఆ ఐడియాతో మీరు ట్రై చేయొచ్చు. ఈ విధంగా చేసి పెట్టండి. ఎప్పుడైనా ఎండాకాలం వచ్చినప్పుడు అవి బాగుంటే మనం కూడా బాగుంటాం. నేచర్ని కాపాడండి. ఓకే ఫ్రెండ్, ఇది మెసేజ్ లాగా అనుకోవచ్చు, మీ ఇష్టం. ఇది నా వీడియో కానీ మీకు నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తూనే ఉండండి ఇలాంటి క్రియేటివ్ వీడియోస్తో. ఇంకోసారి కలుసుకున్నాం. అందరికి బై ఫ్రెండ్.